산에 가는데 바람이 얼마나 많이 불었는가 보세요. 나무가 다 쓰러졌다. 이쪽에 높은데라 나무가 지금 겨울이 다 얼어가지고 얼었는데 거기다 또 바람까지 부르니까 나무가 다 쓰러졌어요. 보세요. 엄청하죠? 자, 이 길을 들어가려는데 여기도 나무들이 다 넘어져갖고 지금 자 어떻게 되는가 검사하고 들어가겠습니다. 이게 새끼래요. 새끼를 새끼가 나무 넘어지면 못 들어가죠. 야, 가보니 여기는 안 되겠네요. 뭐 차 못 들어갑니다. 나무 다 넘어져갖고 딴 데로 갑니다. 차가 못 들어가니까 이제 걸어갑니다. 아, 춥습니다. 추워요, 추워. 아무도 올해 산행은 이제 거의 끝내야 될 것 같은데요. 너무 추워서 이제 산 못 갈 것 같은데요. 아유, 보세요. 나무 다 떠들어갖고 무어만 여기 다 통과해야 되나. 이렇게 걸어서 올라갑니다. 아, 송나발이야. 나무 넘어진 거야. 산나무잖아. 송나도 마찬가지로, 송사하고 마찬가지로 산나무 자라가지고 나무를 죽이죠. 이거 새끼고요. 이건 더 큰 거고. 다 피가 되시나요? 예, 송나. 이제 산 들어갑니다. 이쪽 쭉 보고 오늘 차가워서 송사람부터 이렇게 쫙 보게요. 일단 여기 송나 있으니까 뭐 있겠죠? 오케이, 다 들어갑니다. 자, 여기 보세요. 노루. 노루 한 마리 죽었죠. 왜 죽었을까요? 저 보세요. 저 어떤 놈이 여기다 올무 났어요. 올무. 그죠? 올무 나서 올무에 걸려 지금 죽은 거예요. 겨울에. 이야, 누가 이거 놀고기 못 먹으려고 하다. 이 나쁜 놈들. 죽었죠. 이 사장나가 두말고밖에. 두말고 있죠? 어, 추워서 발로 안 나오네. 어, 또 나가다 갑니다. 이쪽 나무 좋죠? 이쪽 계속 갑니다. 저기 보이시죠? 저기가 저 금동강. 금동강은 금동강. 중국에서 금이 제일 많이 나오는데 저렇게 산을 깎아가고 금을 캡니다. 금동강. 와, 너무 높이 올라왔어요. 엄청 춥습니다. 높이 올라오니까 저 황토성이 많네요. 황토성이 엄청 깁니다. 여기 보이시죠? 황토성은. 좀 따가 가겠습니다. 오늘 완전히 이게 완전히 눈이 얼음 돼갖고 완전히 빙판길 걷는 것 같아요. 힘들어. 더 보시죠. 저 황토성아 따겠습니다. 또 떨어질 거예요. 둥글 또 올라오니까 팔 멈추고 소추서 얼을 찍고 가야겠다. 저 황토성 얼을 찍고 갑니다. 떨어져. 오, 좋아서 손이 장갑에서 손걸이 손에 얼어요. 바로. 어, 추워. 여기 끄겠습니다. 자, 성나무 정말 커. 나무는 조그만데 말고 엄청 크네. 얼을 찍고 손 장갑에 넣어야 되나? 손이 동성걸려. 끝. 추워 죽겠는데. 보니 봐. 배경지 찐빵. 찐빵은 이제 얼어서 못 먹습니다. 계속 갑니다. 똘똘똘똘똘 따라 하고 갑니다. 계속. 자, 저 보이시죠? 밟고 보세요. 많죠? 어, 추워. 자, 보이시죠? 저기가 저 금동강. 높이 올라가는 게 잘 보이죠? 옆에는 맑음 있고 밑에는 금동강 있고 금 많이 나는데. 자, 보세요. 얼음나무다. 얼음나무까지 전부 얼어버렸어요. 그래서 그 흔들문이요 쩌다요. 그 유리 깨진 소리. 잠시 쉽니다. 좋겠네요. 태풍에 바람이 나무가 다 넘어가갖고 여기 넘어가기 죽죽해 두고 한 시간 이름이라도 못 갑니다. 자, 계속 갑니다. 쫙 또 산 넘어까지 가야 됩니다. 집에는 가야겠는데 이거 어떻게 넘어간대요? 골치 아프네 이거. 이거 미끄럽고 나무도 많고 이거 골치 아픕니다. 넘어갑니다. 이거 산속에서 살 수 없다니. 자, 넘어갑니다. 계속. 자, 이제 정상을 뒤로하고 넘어와서 내려갑니다. 엄청 죽어요. 근데 여기 황토성이 많네요. 황토나무 많아요. 황토나무 따면서 내려갑니다. 이제 쫙
또 내가 또 가야 길이 있습니다. 가까이 가야 됩니다. 이렇게 해서 오늘 상황 마치겠습니다. 오늘 너무 힘들었네요. 춥고 힘들고 아유 힘들어. 저 차는 저쪽에 한 2km, 3km 금방 있는데 저는 못 가니까 떨병 보내서 차 가져라고 우리는 여기서 들이가고 있다가 저기 더 길 보이시죠? 저 차 오면은 차 타고 돌아가겠습니다. 오늘 너무 추워서 더 춥고 힘들어서 사양이도 많이 안 뛰었습니다. 사양도 많이 안 뛰었어요. 자 이렇게 오늘 사양 마치겠습니다. 자 감사합니다. 자 돌아가는데 얼마나 늦게 왔는가. 오늘 벌써 노을이지네. 노을이 그죠? 노을령의 노을. 춥습니다. 자 이렇게 돌아갑니다. 밤 됐습니다. 밤.